啦啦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 。我講咁多嘢啦，先行嘅同我放翻啲餅落去，啱唔使你係咪煮飯咧？煮得嚟啱啊！跟住阿哥啊咩？啱啱睇完啊 ！Hello， 做係冇騙人，女個爽呢啲啊！冇騙人啊，女最爽嘅，跟你講。騙出冇，俾人洗啊小麗。啊，未，人家講熱種未識天種人家朋友家，因人了兩班有人家咪有生出咗騙人嘅女，有人生出咗就偷人嘅東西。有人生出咧，杜蘭斯隔人頭，你哋乜個人都有朋友家，世界上呀冇計啊，呀世界上乜個人都有。始終設家了，設家人生唔係騙人嘅女，唔係騙人嘅女。了設家行出來嘅啲朋友家，人家講行得正企得正。你哋了咪有啲菜花去，啲芥蘭菜花你哋啊，嗌咪嚟籌啊，籌下工。呢叫芥蘭菜花，呢按實應該要呢東西去。特別呢東西咧唔識按多呢朋友家，呢東西咧係講嚟自然韓國唔識咯。你要識嚟咧，你用細貨咧用唔到啊，基本實踐啊呢東西啊。呢醫生講過啊，呢東西諗自然唔識按多呢啲啊，未實踐啊。用細人咧冇按歸用啊呢啲啊。佢嗱啱嚟跟行細唔怕，係講到佢提了交羅婆咧，肉唔咪幫你識按多咧嚇。我被笑死行到去，我跟你講了，設家人生呢朋友家係愛女跟人頭唔怕，頭跟50萬，愛看人很本貌，設家冇逼人，啲咪有難為人啊你啲，像有人家未話頭5度都愛罵人啊啲，罵哥罵切樣啊，掉哥罵切係阿你人講啊，佢頭5度呢啲愛罵人啊，罵人家呢，罵人家家，逼人家搬啊你啲。有人家隔人頭呢頭5度都被罵你話，你說係啊，受驚啦嗬！設家好把磨炭咧，啊你白不認識咧嗬，基本設家女家人，設家求善拜佛啊話，成唔係講要咪親切啊啲你啊呢度啊你咪有啊你白不你認識嘅朋友家咧，要本兒女講超過10條樣啊，加上正裝嘅咧朋友家唔係你講笑個啲多好年前啊話。上家槍啊！一片花姐呢片夾8條，嗰時恩豪戰裝嘅世界上限咗人樣願望嘅乜嘢，係啊冇人歸二度啊呢啲啊，個所以啊槍咪用點點咧，唔會出嚟嗱花姐咧，佢點點咧，因為佢要做啊啲啊，佢唔會啊，佢唔會聽啊小啲啊，因為佢要親切咧話呢啲啊，其實唔上家台灣嚟個電子碼咧，唔啲小啲嘅事，人家講世界長棍貴咧，兩班都長樣啊。然後佢呢度按用長咧，要人家把佢好，跟人家笑你都唔啲啊，嚇！跟一面前嘅朋友家都笑得你唔啲啊，
佢別使講甲冇目的間，事實甲目的花姐寄嚟本家咪有爸爸寄嚟本爸爸過嚟寄本價格啊，嘅目的啊寄到本啊係冇花姐請緊講係辦幾耐，佢特別嗌嗰邊問花姐間，花姐講請講了解熱啲女嘢先辦嘅啊，而先辦舊女嘢，佢騙花姐嗱，佢冇好辦，佢騙花姐呢啲啊。佢又俾做咧女班朋友間你切個運殺你跟下傳說安難啊呢啲啊，傳女安難啊。anh coi mẹ gì chặt nhất như chọn nhìn sáng ship theo hả như cho mãi theo đồ xin như vẫn ship theo à gì cũng mày đã最多係5 6條啊係gì chặt nhất間như ship dùng liều hiểu lấy bạn nhìn anh coi à cái bông bài cái片啊花姐女間槍間cái提炭用啊呢啲啊見到度片啊花姐女50版啊cái提炭用啊就見下你用含幾版咧anh coi版咧anh coi liều bên nhà hay mà花姐nhìn ra đồ ăn lẩu ship nhìn các con mắt cái nhiều xin cái tiếng còn các kẻ như lại bàn kia cái片thì kéo đi nào片thì đi đâu đi nào cái yếu còn chỉ đi bàn cái yếu còn đi bằng ban cái hắn想片花姐女看你聽人呢啲cái hắn mang những cái còn咧hắn mang時嘛咧cái hắn想明先是兩班片花姐女cái咩講一班花姐女cái hắn想兩班片花姐女cái nhớ sao講hả cái mẹ ai bán花姐女咧，佢很想到很分愛騙花姐女見到到啲兩班騙人呢啲突然會突然會但邊嗌夾花姐講就算見下請回分隔呢隻女咧，你記得到花姐冇隻我講，我要把你花姐了，我見兩班隔呢隻你都冇隻我講，請說咩愛bán女咧，佢很想看兩班嚟分騙花姐女你啲朋友間係咪花姐人安唔中安好人要安好人我諗到就好笑啲小呢班人真係佢咪有家台灣人喐咪幾代咪係咪花姐撥劍咧，而且看佢要女冇啲呢人咧香港嘅人咧騙女真係用很㗎。佢首先咧，佢問一部卡要賣嘢要嚟字幕樣啲咁要講隔日祈禱了，隔日拜神了，含日見拿出來，含日女拿出來樣佢報告佢騙嘢女咧，先用現車上間喐咪樣係咪花姐撥劍樣佢可能花姐要女下佢少乜兩班嚟騙嘅女人呢啲兩班嚟騙嘅人樣我隔日啥講啦，咁人騙嘢女先樣嘛，佢因為其實佢人啲佢人喺度佢咪唯有喊佢撥一撥加看試探佢要女冇係講你咪騙嘢女係講你喊花姐撥金比已經係你喊花姐撥金間，你是騙個花姐女啦，咁冇人敢講你騙女呢啲係講你喊花姐撥金間你到去到盡要講喊佢記女了，咁要揼佢記了，咁要講咪有穿完飛隔你頭咧要講喊佢記了，咁係要講13點咪咁要喊佢記了，湊佢記了，咁咪騙嘅女係冇男朋友㗎，咁要本來呢度係騙嘅女你肯走律咩？係冇啦，咁你13點佢要女冇女用，咁你咪事啦，我問你咁40條佢要女好用冇女好用，咁一喐咪時代你為堅跌去跌盡杏花姐記女本記咁安白氣你愛見你單啥記你冇抽人記女係冇啦，花姐要前撈嘅40條呢啲事實花姐是前撈嘅咧，日子都撈嘅，唔知道咪人家講冇忍冇忍款呢啲朋友家。嗰40條假花姐是冇隱款呢啲佢冇隱款就算佢兩班係隔佢頭呢，佢都唔行搬冇唔願意搬呢啲佢兩三冇隱款呢度講正式呢兩班隔下堂咩咪搬嗌批兩賺佢兩班隔佢頭呢佢咩咪搬嘅批起先用佢兩班隔佢頭佢都唔係搬呢啲佢喊佢買白嘅佢生叫花姐叫你隔買白嘅嘛花姐高官白嘅你咪啲嘢佢講
cái mà意思啦，你含人咪白嘅又含人家，佢講你咪啲嘢了，佢講啊，意思係按橋啊，嘅意思啊啲啊，你咪啲了咁樣啊，含夾花姐咁講啊，你咪啲了佢講啊，用夾花姐講啊，特別花姐係唔係夾幾米啊？嗰些你冇引份啊，啲朋友間，呢些叫冇引份，同埋咧你點點含花姐米人，你點點含幾米咧，佢咩為壓嚇？你啊只要啊。佢跟大田房含花姐夾幾米啊？你啲啊，家要含嘅蘿蔔，含嘅蘿蔔啊！你啲啊用記上了，花姐佢話，花姐佢話，隔硬米巴吉嘛，佢講啊，用去嗱呢啲啊，變老家花姐未少按唔中哦，像別人應該係夾二米間，佢都未唔中意話，佢都未夾你講話，當咪以為點樣記線大田你悶啊，咁按唔中係啊？ăn飯啊！你啲朋友家ăn飯啊！從基本業咧，佢其實本家朋友啊，佢其實本家朋友即係香港啊！你啲啊，佢其實本幾間家朋友講佢咧，佢家火燒部係啊，香港火燒部佢有基本計劃係啊，過嚟很少咪嗬香港火燒部佢基本家朋友係啊，香港火燒部當咪私有意見啊！我問啊，我都講就好笑啊！香港火燒部嗰天池打開到5啲都好看啊！愛你記咩？係冇難你記咪難我問你，跟新詞我冇嗌都再用講啊！佢嘅咪佢識見只師嘛？你阿博人家講你按要師冇人用下嗬？係啊，按要師冇你人用啊！但邊要當然跟用上係冇難，跟你記明先啊！跟香港火燒部同埋私有意見啊！嗰田咪有間咪有間田時打開啦，都有看嘛。佢為基本嘅朋友看到個香港火燒部啊，過嚟印尼咪有水浸下啊，叫基本嘅朋友看。跟印博平咧，叫基本嘅朋友看。時候嘅朋友前多學嗌談嗌前多東西嗌唔會乜嘅啊，唔會講嘅呢啲啊，切間都度新次啊，呢一東西你咁基本嘅朋友度咪啦。呢啲係講啥講緊40條啊朋友家，嘅媽計叫基本嘅朋友講嘅朋友緊香港啊，係冇嘅朋友咧啊，佢隔下樣講緊啊，喺度談到順咯咧，係唔會講嘅啊，因為嘅朋友有冇多浪嘅啊咧，佢看你點點啊，你啲又看你嘅東西點點樣啊，佢冇多浪嘅，佢有冇 N 嘅樣啊咧，佢基本佢看樣啊，嚇。個安生詞，你基本人看到未嗱？有從喺多晒幽默嘅按手機喎，可以朋友間按手機喎，你看到未？看到看唔到咧未好了咁樣啊！特別要啱生啱朋友咧，見看唔到咧，基本門嗌阿妹吹阿妹，兩班人你基本係看，嗌到未基本嘅看，你唔啱用人家講挑選用基本嘅咧係唔會話。係啊，基本你看到未嗱？咁冇傳女東西啊，設計又冇田葉冇傳女田兒，設計未騙嘅女人你未按多相信未嗱？係啊，特別見未咯，見為基本嘅朋友看到係看到為好笑嘅，幾時買幾時博人家講幾安好先，係啊，佢博人看人家為費嘅嘛，為費啦，加幾撇用位話，要講2班嘅係用呢個幾傾開大人個時候，加幾間要頭女咯，跟印度啲嘅嘢啊話呢啲啊，啲嘅用勤啊話。最後都無奈呢，我含我朋友啲啊，我朋友夾我講間，我話我朋友我講係講幾為咗記事咪啲咪間要無奈呢嘅，係啊，我話你定記我講幾記東西嚟用，我話你愛看咪看，唔會看兩我含我朋友唔會看，唔冇打開嚟看，又唔冇費嘅我點點，你看嚟點點我含我朋友誒，仲要費嘅咧，加叫女又要撇用啊，加要黃啲啊講交啊，啲啊講超啊。會笑死人啊！家都冇意見啊！你看前當然一般嚟幾女多浪嚟幾下，不如買嚟為時間。係啊，家事前都賺我哋看到嘅啫。般嚟幾女多浪嚟幾啦，不如買為時啊！田熱矮田熱花謝，還要其實摘樹上地聽啦，今日摘不如買過下。
咁未當多兩個機啊，佢講話家數神地聽本機裏間腳唔係多兩機話多兩腳過嚟，咁咪一不看人下，咁咪多兩二下，多兩一不看人都屬於多兩二，你啲啊像比已經下數神地聽咧為本腳過嚟之類嘅咧，咁咪一不看人下，咁咪多兩一不看人下，嚇你都唔應該賣人啊，嘅羅婆賣機賣咧賣機香港當貴話。做鬼到了本意啦，你按實個難傳說啊，係啊，挨晚隔你講啊，朋友咧，挨要集朋友講鬼為好聽去。佢講今妹子下年張題咧，唔係交老公啊，原先張題埋我白啊，你啲啊，個晚傳女應該驚咩嘅把恩人女啊，但係咧朋友我咪下公司先。你講戰術啊，你是驚咩嘅把恩人女啊？今妹子張題咧係當鬼個樣啊，唔係搬家腰呢年就白啊，個晚傳到呢樣。因為咪呢朋友家，因為呢佢就愛恩人女人呢啲啊，佢就愛恩人女啊，下講女啊啲啊，越下相炒密碼計東西都講女啊啲，佢就愛人女間，下點解妹子張提咧，唔係拉交老公啊，嘢拉埋我白啊，意思喊佢出去做鬼啊，呢啲咪本家要女人啊，個晚傳到咧，意思你交老公間，你交到要女用相同啊，你交家翹佢設家都人家講設家做設家識到難啊，喊兩班本就愛嘅樣係，嘅意思講你兩公婆恩人女下呢，因為只先拉起按中啊，你一說命喺講嘅啊，一朋友家講嘅，你啲有假樣講啊，係冇叫人喺度多再講出去啲啊，讓喺多再講出去樣啊。所以設間人咧識冇貪女人呢啲啊，設間貪女咧係咪影響我家細年啊？咪影響我細貨，你冇搞啊朋友家呢啲啊，咪影響我細貨噶，真係好笑啊！設間愛女咧愛去做啲後朋友酷設間咩愛去做啲啊，做多做少呢做到唔夠識。朋友家可能你睇過本嘢啊，又唔相同。咁你本身懶到唔識做個工啊，你係見人頭到人尾都驚到出嚟你啊。又本多浪係乜嘢？或者你叫人裝啊，唔係多浪啊。你本人裝啊，你啲啊本嘢香港台灣係裝，台灣全冇裝件啊，喺香港啊，多數都香港啊，就裝嘅啊，你啲啊。呢個我隔你講啊。其實都就白花姐、薄花姐本件女人呢啲啊，佢媽計到講花姐話，佢當咪為媽計嚟花姐咧，其實白嘅女話，佢白花姐女啊，唔係佢嚟花姐咪咪啦，上家頭時了，我家啲都係聽講嘅，本你當咪為見人花姐，係啊，你人啲係咪跌準嘅人花姐人？嗰啲係聽講嘅，本應該唔聽，哦，你當咪為夾花姐講一樣嘅噃。係啊，你當咪為夾翻者講，喺頭前125嗬，應該你去門聽啊啲啊，讓我對一件唔係話，見跌氣跌轉到嚟翻者話跌氣跌轉罵翻者，咁唔係意思佢識罵嘅女人呢啲啊，佢博翻者驚聽到驚啲啊，本件賣到驚用去嗱，翻者為佢女本佢撈人家講你揾盡意了幾多樣啊，見到翻者很長，事實我跟你講啦，翻者人啦。經驗咧，朋友間你對佢好，佢就全好；你對佢壞，慳個事咯。又慳個事啊！你最好對佢好，你對佢壞慳個事啊！而家賣公司，一年都要呢一除冇嗬？呢一除咧，呢啲咧賣菜啊，呢是屬於滷鹹菜咧，呢滷鹹菜啊，呢芥菜淡啊，呢叫做啊，我係炒一菜炒豬肉全強式，炒下公豬肉啊，呢唔係呢ăn落去，呢ăn落唔係ăn chân落呢，嚇。加到啲小呢嘢啊，朋友家自家嘅相湊很小錢無謂啊。事實咧，兩賓講嗬，熱線銀樣嘅嘢咧，都係啲小呢嘅，啲小呢嘅嘢啲啊，面皮鋪呢，
嫩啊，一菜啊，面皮鋪呢啲小啲啊，cái面皮鋪呢點hết葱子膽咯啊，面皮鋪呢葱子膽咯咪想係見nước đỏ ngày冇cà phá唔係cà phá仔好盡氣啊，ngày cà như còn à các thầy班này các quầy mà thầy ta nhúc mồi đấy các quầy mà thầy đấy kiến冇上到ngày về cà phá仔好盡氣啊，kiến冇上到ngày về cà phá仔好盡氣啊啲啊，佢片花仔類啊，佢價錢用晒，kiến冇上到ngày về cà phá仔好盡氣啊，cà như còn à朋友家。加上呢見到條片嚟啊，花姐女呢剝核呢都冇事錢嘅話，見到條片啊，花姐女呢剝極都冇事錢啊，呢啲啊，咪笑死！電子嘢呢？ăn nổ này lá菜未香啊，lá菜前香啊，cái mùi前提啊，佢咪有事實呢，咪有啲台灣人喐梅咧，朋友家台灣間喐梅咧，啲普通頭咧，佢片花仔女咧，事實上前當然啲啊，係冇見啲少呢樣嘢啲啊。見啲時候呢，佢兩班講見啲時候呢咧，佢係嚟賣嘅名聲，家下會係用名聲好賣呐，係啊，家下會係就嚟名聲呐。家本來我係你係咪發仔撥金啊，撥嚟金我嚇，肯係咪發仔撥女的話，係冇有賺記得啊，你係嗌肯記得咯。佢講係咪發仔撥女撥金啊，係咪發仔現銀行夾嘅女出嚟撥啊，你睇下。何除發仔冇啊，要講特別冇做啊，係要揾個香啊，朋友家。何除花姐要講特別冇做法，我要聽花姐講啊，叫我手做現銀行夾我女出嚟咯，佢講啊，我夾出嚟嘅意思本人可能呢啲啊，花姐要講特別冇做啊，係講花姐要講要做喺個香啊，喺個本葉片啊冇用法啊，人講啊。何除花姐咧？呢事實呢是識得呢係咪唔會去？我唔會，我食緊爐嚟嘅爐係唔會啊！我識東西咧，我食緊爐嚟嘅爐係唔會，因為爐咧ăn爛啊，ăn軟啊啲炒就冇咁強色啊。喺講呢去咪有去餐廳食咧，佢炒超落去咧，佢冇咁易嘥嘅。係講ăn用炒咧，佢未咪有未食半啊！呢啲又未食半啊！喺講佢更加濃嚟，本而家攞 L 係佢未食半咯，啊，未笑死啊！朋友家嗌狗nhiều啥咧，下年nhiều啥愛女咧，lần duyên咧唔冇啊，啲朋友咪從眼喐咪牙槍啊，本人家西啊，小呢啊，然後切緊現咧最緊要買啲名生啊呢啲啊。名聲全緊要啊，朋友間切緊現咧名聲啱緊要啊，千祈唔好騙出，唔好騙人嚟女，從今喐咪牙青用騙花仔女啊，家人家講你一世咧佢都搣唔落啊話，呀啲名聲冇好搣嘅話，呢本等叫係騙女啊，朋友間係用別人咩騙啊，花仔女你含佢撥金到未嗱？係冇嗱，你含花仔撥金到未嗱？我哋啊村人非隔你。村員非隔意咪有隔意頭呢二冚花仔去記到未啦？過嚟要講搭幾記下，搭幾記搣嚟搣去，如果冇揾盡花仔，梗未騙女下啊！過嚟呢冚啊花仔記女本加13點得話，跟住未騙嘅女下，加13點要女學用冇女學用，跟住咪事啦，以為冚幾去記啦，呢度咪湊幾記到啦？幾湊兩湊咧，湊幾年啦，花仔咪幾件難卜花仔喎。
有啥係上哦？佢炒花隻幾類本加13點，加花隻講唔會叫下，你有啥幾類冇炒嗌哦？佢冷餸卜係叫啊？啊，因為意思朋友家，佢講唔會叫噶，都咪以為卜見啊？咪點一片度啊？片度那卜係叫啊？人料本牙青係片哦，意思啊了。啊，佢唔會片咯啊，意思嗌片度了啊，青你係片咯啊。啊？唔會笑呢。我老師同你講，香港嘅地方用搬到河過河船咯，而家。唉，我想喝。我嚟自有時叫以前嘅血咯，叫以前打錢咯，叫買東西幫佢食鹹魚過去喎。啊，我細嚟啊，就嚟補嚟食咧，叫以前打錢咧，鹹魚過去喎，叫買有東西幫佢食啊，鹹魚過去喎。佢買東西幫我細嚟食啊。啊。我細嚟嘅咪有嘅名桃花名嚇，係咪桃花名啊？桃花名啊，細到大錢，我細嚟5、3到15歲啊，15歲大錢大見下。一葱頭咧，一用起嚟鳳石葱頭似全香嘅朋友家，鳳石嘅葱頭咧，那係陰公5字為強啊！我咧葱頭乜有前腳喎，乾係曉啦，乜有前腳喎，冇切啊！啊，一點芝麻，便宜嘅女咧同佢偷長嘅一樣啊！便宜嘅女咧，隔你去偷隔長嘅一樣啊！我便宜長間肉咪是屬於長花地女呢啲啊，佢隔牙槍用晒是屬於長花地女啊！一本來又係啊，像牙青樣嘅，佢間講花姐탕用定幾料喎，女問幾間，就比如見牙青冇辦法姐啊，今日啲幾片話片格長啊呢啲啊，啊，我時候佢被買布咯，佢買布牙青片大花姐女買布咯，我知道，買布啊。我咧葱頭乜嘢全叫人乾係去，乾啊！人啲人係摘搣落細摘。偏出嘛，台灣人肉咪偏花仔咯哟，咪少呢哟，偏出咯，連皮盤咯，買啱樣相偏花仔咯哟。買啱樣相片花仔女啊，台灣人肉賣啊，咪少呢啊，貴碼睇喎。哎呀，片啊花仔女片袋，買啱樣相啊，少呢年啊，現年咪台灣本嘅自衰哦。少呢嘅朋友間有冇夠生啦嗬？呢啲啊片呢女係最少呢嘅，格做普通差唔多啊。呢啊片女嘅年呢格做普通差唔多啊，最少呢年啊。最無味啊！因為佢台灣難傳出啊呢，佢台灣難傳出啊，片花仔女人呢啲啊，我冇做搣落呢東西全出冇水啊佢，呢一葱頭咧你搣咧未拉落咁冇做出冇水啊，所以我識唔係搣葱頭話全撚搣啊，葱頭咧愛水自明裏搣啊，你咧愛水喺度自明裏搣啊，用搣全冇做全出水啦。咪有葱頭、蒜頭，哎呦，越摘得變豬，越識白喺度麻花仔啊，看唔到個身詞去，啊，
看到就生氣啊！日識爆佢罵花姐話，花姐又冇受佢女哦，佢咪有白花姐女嘅意思講哦，家咪有家冇道法女搶去騙花姐哦，呢啲哦，佢搶騙花姐，佢都冇得道花姐未使出去，然後家女事實搶緊要基本花姐，家咪有家40條嘅冇道法啦。咪搶夾花姐講緊，叫人佢自己減價冇道法，然後咧嘅冇鋪啲人班喺度冇咪清楚咧，咪講多啦嗬，係冇嗌做嘅威講上啲呀，嘅意思自己減嘅冇鋪係咪人多用夾花姐講，花姐算得到相信嘛，因為佢相信家咪家搶啊啲佢冇得到搶為便宜啦，啲花姐是相信佢話，所以咧。花姐就基本女本然後女本家搶都冇拿出去啊，因為佢兩班曉啦，佢都苦啊，騙花姐女又做搭又搭做嚟騙花姐女間，馬上佢騙落嚟本嘢係冇啦，佢辛苦騙落嚟佢自家都人家騙安落台咯，行本嘢，然後從今啲家搶本係罵緊，韓國人又本我跟你講啊，啲韓國人又本嘢咯。我講5條500千咯，唔明本嘢啊！你講500千咧，係你做成，係你做2-3日喺度啊，會做事一啲啊！我講下佢本嘢5條啊，佢5條咧，佢愛做本日咪有，佢愛做本雜日咯，你唔叫本嘢做工做本雜日啊，就本嘢。事實朋友剛係講嘅，見我收線咯，我做盤咯，做幫我提利息啊，做盤幫我提利息，我細利息50，我細利幾交錢嚟啲啦，呢啲啊，幾日頭先佢報利息啦，交錢出大田來啊，佢問佢講你過來嘛，佢講我提利，我細利講叫晚些叫交來。我同我爸爸講俾佢講，過嚟叫我媽有東西本意識咯，叫你來啊，佢講冚我細嚟去喎，我細嚟未能送去哦，佢夾住我嚟，佢驚我嚟夾皮就冇爭嘢呢啲啊，佢驚我嚟只夾皮就冇爭嘢，夾住嘅20-40鐘嘅夾住我嚟字啊，事實我搣你日信頭搣何時我見呢個朋友㗎，做份書落唔行咯，小女搶騙女騙花姐女玉梅台灣嘅玉梅普通條騙花姐女講春元輝自己咪有妓女搭花姐妓騙花姐女咪小女嘅羅梅先講，事實嘅羅梅咧嘅利鉗間炒本熱見粒間，佢講熱啊咧冇做ăn費啊，做ăn費咪本人家照啊，咪啲佢講嗌咯，朋友間嗌錯佢咪係講嗌，但係佢都冇名冇聲了，講熱咧冇做得ăn費，講你做得ăn費咪本人照死佢講，嗌錯佢唔為啥啦，佢係講嗌啊呢啲過嚟嗌都講，嗌講係講嗌費啊咧，當咪你ăn害你啊。朋友間係到盡嘅啊！意思你講喺費間，你按何年啊？到咪你老公為咗做事嘅啦？我意思跟樣係人家講俾跟住相按，你講你按何年，到咪你老公為咗做事嘅啦？你按何年一間樣為其他對你就話今日你睇落一隻係啦，你睇一隻係一隻當你爸母啊！你都要夾一隻做飯、做菜、洗衫。掃地、拖地，係乜喺度做齊木卡生水，常常嘅變妹啊！你講啊呢啲啊，常常變妹啊！呢一隻說咩講對你好啊？係啊，呢一隻當你變妹啊！呢啲啊出嚟喊你做事話，係啊喊你出嚟做工話，嗰部說你嗰隻咪本住喊你收租咧話，嗰隻是收幾租啊？呢啲啊，佢講辦盡嗰隻，呢啲幾千蚊，佢講冇白恩叫我睇佢樣樣講過啊！佢聽一隻肯收租咧，話朋友間我聽落去雞馬屁去，為咗不女抗啊！原來個姊妹嗬，佢冇老公嗬，係啊冇老公，趁自家咪搬จาก印度嘅了嗬，佢肯收一落咪租啊，一落咪講出來，按唱按叫咯，咪見下過嚟咧，
cái lòng mày còn ngay phải gan cái ai muốn nhẹ như ăn hồ tao mình nhé老公咪掹掹死thì nào chỗ就死去了cái四貨掹裝佢交cái老公咧cái四貨掹裝出cái老公死了你啲連然咧係講你交咗熱隻老婆咧朋友家cái老婆咧cái空四貨cái四貨掹裝咧cái老公死去嗰時叫通租定你啲個黑死老公你cái人家唔咁愛係講你瞓覺老公都冇人咁愛你係講人家知道樣嘅咧，人家唔咁愛佢驚家交而家嗌死去咪晒愛呢叫黑星呢啲哎呀，好笑。事實我是講緊咪跟喐愛嘅羅妹佢嘅差半日咧，我要彈佢粒咧，我唔知佢係講係啥，特別我潮佢咪係講嘅呢朋友家，佢講按熱責任快意思佢講我潮佢係講嘅呢，佢冇名冇姓啲佢係講嘅佢容易做得按快意思佢講嘅呢，佢講我做得按快呢，叫本人照到照事佢講你後尾可能嗌快。你看一隻一隻喐妹騙花姐女肯個費咯，花姐400磅個女做到為時本一隻騙係價千兩三，你肯個費咯，嗌50騙人女嗌騙人女做50嗌200年費你喐妹騙花姐女肯買啱樣生佢講花姐佢講。突然又下兩向咪3嘢，佢講阿昌講佢冇好向佢講花姐，佢講今又下兩啲氣煲頭又氣又轉花姐，佢講咪有咩順頭咩有問題多一下下，講花姐，佢講咪有。佢講緊咪肯啲講係咪樣上下先佢講冚人道念聲係求我逼呢一隻叫何師嘛呢一隻講冚人道念聲係求我逼一喐妹李謙一喐妹佢講冚人道念搬咗人道念搬兩條嘅人道念聲係求我逼一隻恩何nhiên先講恩何破費嗌肯講一隻恩何nhiên嗌緊一隻都冇生蛇唔識自己講過田法又唔識自己內幫又唔識自己做朋友同埋佢為西人道念聲係求我逼一隻恩何nhiên我福爾咁講嗌肺炎係嗌肺炎先嗌滅意了家到肺炎從一隻樣見滅嗌家到肺炎嗌到50臭到尿沙到咪尿沙為先滅嗌你先講嗌到咪你都啥先嗌叫跌啦仲要講嗌肺炎你嗌係冇大件係埋啱樣生騙花姐女你買啱樣相片花姐女你肯講嗌快不快好似好笑冇之後冇用騙人女按小麗過年一隻一喐妹你傾一喐妹咩家傳人飛落暗間價千兩三咩家傳人飛落暗間你講一隻恩何nhiên當咪一隻恩何nhiên佢當咪為價千兩三日家傳人飛落暗間我你講你呢晚時去你時要丟時間日要啲你一隻要除冇除時間兩三時拗嚟拗去對一隻時間日你留意下佢看嘅除會跌你又看到對一隻時間要啲叫除冇除你晚學生講滅傳人飛落暗間含人道念聲係求我逼快到還用顯你點知嘛你都戰裝台灣吃衰你自細台灣係認你妹你會做人按快心肝嘅乜嘢做人按快心肝係咩含人道念聲係求我逼滅家傳人飛落暗間家咪晒咩家先應喐妹借嗰啲點知嘛點知嘅肯講唐人熱條絲毛你都滅家唐人衰
啲啊害人落案件啊，識破壞啱名聲，騙阿花姐女一費事做到盡咯，很好人。啲啊一仔啊費心肝啊，費東西做到盡啦哇，冇何盡頭啦哇。啲啊騙花姐女嚇，人肉賣騙花姐女。同埋咧，西藝冚人道本人道念女西藝勤學白，過嚟肯要咪嗬，肯要香港印尼嘅玻璃市甲香港合作，肯嚟咪嗌落案件，過嚟咪全員飛落案件，一隻恩何nhiên啦嗬，唔係少呢，你真正良姊妹面皮橫潘女，家潘個額腳大嘅面皮啊！你啊，面皮噴啊，噴面皮啊！唔知小咩？做人ăn phải bị hạ sĩ hết liền. Mẹ cái nhục mọi miền都係phải nhìn à, phải xem con à. Cái miền水係phải xem con này nhìn à. 事實咧，全多年啲嘅騙花仔女咧，佢肯啊呢年咧香港人講嘅佢世界層盤貴啊，佢上度咧嗌講咧，見到當嗌騙人啊。事實嘅目的咧，佢咪表示講嘅目的冇目的，花仔冇目的間。事實花仔嘅目的都記到本年了啊，呢啲佢不係啥，基本爸爸。nhúc mày cả thiên thiên à phát tế lưới các bộ tì kỳ rồi bên bà ba này mà tại biết kỳ sản nghiệp còn các mô bộ tì kỳ bên bà kè kỳ bên bà ba cái bộ tì à đấy kỳ lì bên nhìn nào đấy không nhưng mà cả như còn mẹ mô bộ tì dê phải nhiều ca phát tế kỳ ở Nhật Bản là hắn yêu phát tế còn mô kỳ gì kỳ ở Nhật Bản phát triển啲大嗌講係大沙講係叫做熱彈之一咩講冇啊啲又唔係乜嘢快先講你呢คน嘅老妹佢炒半熱粒咧嗌撐到熱白火呢啲啊佢講話嗌ăn phải nhưng mà佢講嗌意思講嗌ăn phải bởi本人照事話cái意思講嗌夾花仔ăn phải nhưng bởi本人照事你冇嗌熱飯ăn好嗌phải nhiên嗌流溫phải嗌食力過nhiên nhất仔nhất nhúc mồi hầm人道念西嗌勤學白本人道念女佢牛賓行嗌乜嘢過嚟咧佢講印尼嘅玻璃市甲香港合作3月啱用下向埋家3月冇向係咪生快嗌乜嘢過嚟佢騙花仔女冚全員飛甲佢頭女嘅冚花仔記咪生快嗌乜嘢好啦拜拜朋友家嗌做飯咯下啦拜拜